لَقَدْ جِئْنَاكُم بِالْحَقِّ وَلَٰكِنَّ أَكْثَرَكُمْ لِلْحَقِّ كَارِهُونَ. މިތުރުންނޭ! ހިތްހަމަޖެހުމަކީ ހިތުގެ ރައްބު ﷲ ތަޢާލާގެ މިންވަރުފުޅުގެ ދަށުގައިވާ ކަމެއް. އެ އިލާހު އިރާދަ ކުރައްވާ އަޅެއްގެ ހިތްހަމަޖައްސަވާ ދެއްވާނެ. އަދި އެ އިލާހު އިރާދަ ކުރައްވާ އަޅެއްގެ ހިތްހަމަޖެހުން ނިގުޅާގަންނަވާނެ. އެހެންވެ، އެ އިލާހު ހިތްހަމަޖައްސަވާ ދެއްވި އަޅެއް ދުވަހަކު ލަވައެއް މިއުޒިކެއްގެ އަޑު ނޭހިޔަސް ހިތްހަމަޖެހުންމަތީ ދެމިހުންނާނެ. އަދި އެ އިލާހު ހިތް ނުތަނަވަސް ކުރައްވައިފި އަޅެއް ކިތަންމެ މިއުޒިކެއް އަޑު އެހިޔަސް ހިތްހަމައެއް ނުޖެހޭނެ. ތެދުތެދަށް ބުނެބަލަ، އެ ތަކެތީގެ އަޑުތައް އެހުމުން ނުވަތަ ތިމާ އެކަން ކުރުމުން ތިމާއަށް ޙަޤީޤީ ހިތްހަމަޖެހުމާ އުފާ ހަމަ ލިބޭތަ؟ ބުނެވޭނީ ނުލިބޭނެ. ހަމަ ހިލާ ނުލިބޭނެ. އެކަން ޙާޞިލް ވާހުށީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރުން. ހަނދުމަކުރުމުގެ ތެރޭގައި ހިމެނޭ ނަމާދު ކުރުން، ޤުރްއާން ކިޔެވުން، ޛިކުރު ކުރުން ފަދަ ކަންތައްތައް ކުރުމުން. ވީއިރު، ފުރާނާގެ ކާނާއަކަށް މިއުޒިކާ ލަވަ ވާނީ ކޮން ފަދަޔަކުންތޯ؟ މިއިން ކަމަކާމެދު ކުޑަކޮށްވެސް ވިސްނާނުލާ، ޙަރާމް ކަންތައްތައް ޙަލާލު ކުރާ ބައެއްގެ ގޮވުންތަކާ އަޑުތަކަށް ތިމާ ހެއްލި، ގެއްލި ހަލާކުވުން އެއީ ތިމާ އެންމެ ބޭނުންވާ ގޮތްތޯ؟ އެހެން ތިބި ޙާލު ހިތި ގޮތެއްގައި ފަނާވެގެން ދިޔައީ އެކަހަލަ ކިތައް ކިތައް މީހުން ކަމުގައި ތިބާ ދަންނަމުތޯ؟ އަދި ތިޔައީ ވަރަށް ގަދަފަދަ މީހެއް ކަމުގައި ހީކުރަނީތޯ؟ ވޭނެއް ޢަޛާބެއް ނުލިބޭނެ ކަމުގައި އުއްމީދު ކުރަނީތޯ؟ ބަލަ، ތިމާމެން ކުރާ ކޮންމެ ކަމެއް ހަތްވަނަ އުޑުގެ މަތިން ބައްލަވާވޮޑިގެންވާ އިލާހުގެ ކޯފާޔަކަށް ބިރެއް ނުގަންނަމުތޯ؟ ބޮޑު ރާޅު އެރިޔަސް، ބިން ހެލުން އަޔަސް، އަލިފާން ބެހުނަސް، ފަރުވާލެއް ނެތްތޯ؟ ތިބާ މުނިފޫހި ފިލުވުމުގައި އެނގިގެންނާ ނުއެނގިވިޔަސް ކުރެވޭ ފާފަތަކާމެދު ތިބާ ވިސްނަން ވެއްޖެ ނޫންތޯ؟ ކުރިހާ ކަމެއް އެންމެންގެ ކުރިމަތީގައި ބޭޒާރުވެ، ތިމާގެ ޢަމަލުތައް ހިސާބުގެ މީޒާނަށް ލެވޭ ހިނދު ނަދާމަ ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ ޤިޔާމަތުގެ ބިރުވެރިކަން ކުރިމަތިވެގެން އަންނަ ހިނދު ދެން ސަލާމަތަށް އެދެވޭނީ ކޮން ފަދަޔަކުންތޯ؟ އެދުވަސް އަންނަކަން ތިބާއަށް އޮޅިފައި އޮތީތޯ؟ ނުވަތަ އެއީ ނާންނާނޭ ދުވަހެއްތޯ؟ ނުވަތަ ހޫނުގަދަ ނަރަކައިގެ އަލިފާނުން ތިބާގެ ހަށިގަނޑަށް އަސަރު ނުކުރާނީތޯ؟ ތިބާ އެތަނުގައި މަރެއް ނުވާނެ. އަދި ދިރިގެން ތަނަކަށް ނުވެސް ދެވޭނެމެ. އަބަދުމެ ސަލާމަތަށް އެދި ގޮވާނެ. ރޮއެ ހޭރި ގިސްލާ ކަރުނަ އަޅާނެ. އަޅާލާނެ ޔާރެއް އިޔާރެއް ނުވާނެ. އަބަދުގެ އަބަދަށް އޮތީ އެގޮތް. އޭ އަޚާ، ސަލާމަތްވެލައްވާ. އޭ އުޚްތާ، ސަލާމަތްވެލައްވާ. އަވަސް ކުރައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތައުފީޤަށް އެދިލައްވާ.